తాజాంశాన్ని చూస్తున్నాం. నల్గొండ జిల్లా చందంపేట పోలీస్ స్టేషన్లో కానిస్టేబుల్ వెంకటయ్యకు తోటా గాయం జరిగింది. మిస్ఫైర్తో కానిస్టేబుల్ వెంకటయ్యకు తూటా గాయమైనట్లు అనుమానం తెలుస్తోంది. చందంపేట పోలీస్ స్టేషన్లో సెంట్రీగా విధులు నిర్వహిస్తున్న వెంకటయ్య ఎల్బీ నగర్ కామినేనికి తరలించినట్టు, అతని పరిస్థితి విషమంగా ఉన్నట్టు మనకు తాజా సమాచారం అందుతోంది. ఇక ఇదే అంశానికి సంబంధించి మరింత సమాచారాన్ని మా ప్రతినిధి స్వామికిరణ్ అందిస్తారు. స్వామికిరణ్, ఈ ఘటనకు సంబంధించి పూర్తి వివరాలేంటి? నల్గొండ జిల్లా చందంపేట మండలం పోలీస్ స్టేషన్ పరిధిలో ఒక కానిస్టేబుల్ కు తూటా గాయాలు కావడం సంచలనం సృష్టించింది. చందంపేట పోలీస్ స్టేషన్ లో టిఎస్ఎస్పి బెటాలియన్ సంబంధం స్పెషల్ ప్రొటెక్షన్ ఫోర్స్ కు సంబంధించినటువంటి ఈ కానిస్టేబుల్ వెంకటయ్య ఈ రోజు మధ్యాహ్నం సమయంలో ఛాతీకి తూటా గాయాలయ్యాయి. అయితే ఈ గాయాల వెనుక ఉన్నటువంటి అసలు ఏం జరిగింది అనే విషయంలో పోలీసులు కూడా ఒక స్పష్టతకు రాలేకపోతున్నారు. ముఖ్యంగా పోలీసుల అనుమానాల ప్రకారం చూస్తే ఆయుధాన్ని డీల్ చేయలేకపోవడం వల్ల, ఆయుధాన్ని సరిగా నిర్వహించకపోవడం వల్ల, మిస్ఫైర్ వల్లే అతనికి తూటా గాయాలయ్యాయని చెప్పేసి భావిస్తున్నారు. ఉదయం అంటే సెంట్రీ డ్యూటీలో ఉన్నటువంటి వెంకటయ్య చందంపేట పోలీస్ స్టేషన్ పై భవనానికి పైకి ఎక్కినప్పుడు, అంటే ఫస్ట్ ఫ్లోర్ పైకి ఎక్కినప్పుడు ఈ ప్రమాదం జరిగింది. ప్రమాదరీత్యా అక్కడ ఉన్నటువంటి కానిస్టేబుల్ అతనిగా గమనించే సమయానికి ఛాతీ భాగంలోంచి తూటా దూసుకుపోయినట్టుగా గుర్తించారు. అయితే అతని పరిస్థితి విషమంగా ఉండడంతో హుటాహుటిన వెంటనే అక్కడి నుంచి ఎల్బీ నగర్ కామినేనికి తరలించారు. ఎందుకంటే కానిస్టేబుల్ ప్రాణాలను కాపాడడం ముఖ్యమైన ఉద్దేశంతో వెంటనే అక్కడి నుంచి వెంకటయ్యను కామినేని ఆసుపత్రికి తరలించారు. ప్రస్తుతం అతని ఆరోగ్య పరిస్థితి చూస్తే కాస్త ఆందోళనకరంగా ఉన్నట్టుగానే మనకు తెలుస్తోంది. అయితే ఈ ఘటన వెనుక అసలు కారణాలు ఏవి అనేది మాత్రం పోలీసులు కూడా ఒక అంచనాకు రాలేకపోతున్నారు. 2013 బ్యాచ్ కు చెందినటువంటి వెంకటయ్య పిఏపల్లి మండలం మేడారం గ్రామం ఆయన అతని యొక్క స్వగ్రామం. చందంపేటలో అతను కొద్ది నెలలుగా విధులు నిర్వహించడం జరుగుతుంది. అయితే ఆయుధాన్ని సరిగా డీల్ చేయకపోవడం వల్ల ఇది జరిగిందా, లేకపోతే ఆత్మహత్య చేసుకునే ప్రయత్నం చేశాడా అనే అనుమానాలు కూడా, రెండు రకాల వాదనలు కూడా ఇప్పుడు ప్రస్తుతం మనకు వినిపిస్తున్నాయి. అయితే ఏదైనా పోలీసులు మాత్రం ఎంక్వైరీ చేసిన తర్వాతనే నిజాలు బయటకు వస్తాయని భావిస్తున్నారు. ప్రస్తుతం ఉన్న దేవరకొండ డిఎస్పీ సంఘటన జరిగిన తీరు మీద అక్కడ ఉన్నటువంటి పోలీసులను వివరాలు అడిగి తెలుసుకుంటున్నారు. దీంతో అంటే ప్రస్తుతం ఈ కానిస్టేబుల్ మిస్ఫైరా లేకపోతే ఆత్మహత్య యత్నం అనేది మాత్రం ఇంకా ఏది ఒక స్పష్టమైనటువంటి అది రావట్లేదు. అందరికీ అనుమానాలు మాత్రమే ఉన్నాయి. పోలీసుల అంచనా మేరకు మాత్రం మిస్ఫైర్ మాత్రమే అయ్యింది అని చెప్పేసి భావిస్తున్నారు. అయితే సంఘటన జరిగినప్పుడు పోలీస్ స్టేషన్ లో ఎవరున్నారు, అంటే ఈ తూటా గాయం జరిగినప్పుడు ఈ వెంకటయ్యకు సమీపంలో ఎవరెవరు విధులు నిర్వహిస్తున్నారు, ఏ విధంగా ఇతనికి గాయాలైనట్టుగా గుర్తించారు, తర్వాత దీని వెనుక ఇంకేమైనా వేరే కారణాలు ఏవైనా ఉన్నాయా అన్న కోణంలో కూడా ప్రస్తుతం పోలీసులు విచారణ జరుపుతున్నారు. అయితే పూర్తి విచారణ తర్వాతే నిజాలు బయటకు వచ్చే అవకాశం ఉంది. అప్పటి వరకు కూడా ఏది కూడా స్పష్టంగా చెప్పలేనటువంటి పరిస్థితి ఈవెన్ పోలీసు వర్గాల్లో కూడా నెలకొంది. ప్రస్తుతానికి అయితే వెంకటయ్య ఆరోగ్యాన్ని, అంటే ఆయన ప్రాణాలు కాపాడే ప్రయత్నంలో పోలీసులు నిమగ్నమై ఉన్నారు. ఎల్బీ నగర్ కామినేనికి ఆయనను తరలించడం జరిగింది. అక్కడ మెరుగైన చికిత్స అందించి ఒకవేళ ఆయన కోలుకుంటే అసలు కారణాలు ఏవైనా బయటకు వస్తాయి. ప్రస్తుతానికి అయితే చందంపేట పోలీస్ స్టేషన్ లో ఈ మిస్ఫైర్ ఘటన అంటే కానిస్టేబుల్ తూటా గాయాలయ్యి ఘటన ప్రస్తుతం పోలీసు వర్గాల్లో కాస్త కలకం రేపుతుంది. జిల్లాలో కూడా కొంత సంచలనం రేపుతుంది. స్వామికిరణ్, ప్రస్తుతం అతని ఆరోగ్య పరిస్థితిపై వైద్యులు ఏమంటున్నారు? అంటే కామినేని ప్రభుత్వ ఆసుపత్రి ఎల్బీ నగర్ కామినేనికి తరలించడం జరిగింది. తూటా గాయాలు ఛాతి భాగంలో అయ్యాయి. అంటే ఛాతి నుంచి బయటికి బుల్లెట్ దూసుకు వెళ్ళినట్టుగా మనకు తెలుస్తోంది. ముఖ్యంగా ఊపిరితిత్తులు, గుండె ఈ ప్రాంతంలో గాయాలైనట్టుగా మనకు తెలుస్తుంది. దీంతో కాస్త పరిస్థితి ఆందోళనకరంగానే ఉందని మనం చెప్పవచ్చు. ఇప్పటి వరకు అందుతున్న సమాచారం మేరకు అయితే ఆయనను వీలైనంత త్వరగా మెరుగైన చికిత్స అందించి బతికించే ప్రయత్నాలు అయితే కొనసాగుతున్నాయి. వైద్యులు కూడా ప్రతి చికిత్స అందించే పనులు ఉన్నారు. వాళ్ళు కూడా ఏమీ చెప్పలేదు. ప్రస్తుతానికి చికిత్స అందించే అంటే కామినేని తరలించి అక్కడి నుంచి మెరుగైన చికిత్స అందించే పరిస్థితి కొనసాగుతుంది. ధన్యవాదాలు స్వామికిరణ్.